기관지 확장증, 기관지 확장증, 기관지 확장증 시도당에 건의조 도움을 청하십시오. 다음은 기관지 확장증에 대해 서울 아산병원 홈페이지에 기재된 내용의 일부입니다. 정의, 기관지 확장증은 폐 속의 큰 기도인 기관지가 과거의 심한 호흡기염증으로 손상을 입어 영구적으로 확장됨으로써 객단 배출이 기능이 약해진 상태를 의미합니다. 주요 증상은 많은 가래를 동반한 기침과 이로 인한 호흡곤란입니다. 반복적인 세균감염으로 인해 기관지가 손상되면 그 조직에 작은 주머니가 생깁니다. 이곳에 정상보다 진한 점액이 쌓이면서 감염을 일으킵니다. 그 결과 기관지가 영구적으로 확장됩니다. 치료, 기관지가 이미 손상된 상태에서 이를 교정하는 것은 어렵습니다. 기관지 모양 자체가 변한 상태이기 때문에 치료를 해도 그 모양은 정상으로 돌아오지 않기 때문입니다. 따라서 이 질병의 치료 목적은 조기에 치료하는 것과 비정상적인 기관지에 2차적인 세균 감염이 진행되지 않도록 예방하는 것입니다. 기관지 확장증에 걸리면 가벼운 감기 등의 질환으로도 쉽게 폐렴이나 폐농양 등의 심한 질환으로 진행할 수 있습니다. 이러한 질병을 앓고 난 뒤에는 기관지 확장증이 더욱 심해질 수 있습니다. 세균에 감염되면 적절한 항생제를 사용하며 객단 배출을 용이하게 하기 위해 물리요법을 시행합니다. 거담제를 함께 사용하기도 합니다. 객혈 증상이 심하면 입원 치료가 필요할 수 있습니다. 이 질환은 소모성 질환이므로 적절한 유산소 운동과 영양 섭취가 중요합니다. 호흡 재활을 통해 적절한 객단 배출법과 운동법을 실천해야 합니다. 경과, 기관지 확장증에 걸리면 기관지가 많이 손상됩니다. 이로 인해 폐조직까지 심하게 손상되어 호흡 부진으로 이어지기도 합니다. 치료하면 정상에 호전되지만 완치되지는 않습니다. 세균성 감염이 발생하면 항생제를 복용해야 하며 하루 2번 객담을 배출하고 환경적으로 악화되는 요인을 피해야 합니다. 증상이 악화되면 폐렴, 폐농양 등의 합병증이 생길 수 있으므로 꾸준한 치료를 권합니다. 기관지 확장증의 정의, 증상 및 처치 및 관리 등에 대해서 간략하게 설명이 잘 되어 있습니다. 비가역적인 질환으로 알려진 기관지 확장증. 그러나 동양 한의원의 기관지 확장증 시술당 복용만으로 증상 완화뿐만 아니라 증상 호전과 더불어 균형조절력을 저축하게 됨으로써 근원적인 치료를 도와드립니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.